ఈ మూలాల యొక్క రైట్ నేచర్ ఏంటి, ఎలా ఉంటుంది? మూలాల యొక్క నేచర్ తీసుకోవాలి అని అనుకుంటే మనం ఏం యూజ్ చేయాలి? b² - 4ac యూజ్ చేయాలి. b² - 4ac, b² - 4ac మనకు 3, ఇన్ఫ్యాక్ట్ 4, రైట్? దీని నుంచి 2 రావచ్చు. దీని నుంచి ఇదేంటి? d<0, ఇదేంటి? d=0, ఇదేంటి? d>0, ఇదేంటి? d వర్గం కావచ్చు, పర్ఫెక్ట్ స్క్వేర్, ఇదేంటి? d వర్గం కాకపోవచ్చు. 4 కేసుల్లో దీనివల్ల ఏమొస్తుంది? రేషనల్ రూట్స్, రేషనల్ మూలాలు. కరణీయ ఏవో 2 ఉన్నాయి సార్. ఇదేమో ఇర్రేషనల్ రూట్స్, ఇదేమో ఇర్రేషనల్ రూట్స్. d=0, మూలాలు ఈక్వల్, దాని వాల్యూని బట్టి రైట్ d<0, రూట్స్ అనేది ఇమాజినరీ. దీన్ని మనము నంబర్ లైన్లో ప్లాట్ చేయలేము, క్వశ్చన్ని బట్టి వాల్యూలను బట్టి మనము ఆన్సర్ వేసుకుందాం. 4th వన్, b² - 4ac -6² -4 × 4, 36 - 16, 20 అనేది వర్గం కాదు. కాబట్టి ఆన్సర్ ఎంత? ఇర్రేషనల్ రూట్స్. ఆన్సర్ ఎంత? ఆకరణీయ అనుకుంటా సార్. ఇర్రేషనల్ అంటే ఒకసారి మీరు తెలుసుకోండి, రైట్? కరణీయనో ఆకరణీయనో. ఇర్రేషనల్ రూట్స్. ఇదేమవుతుంది? b² - 4ac, 4² - 52 -36 <0. దీని ఆన్సర్ ఏంటి? ఇమాజినరీ రూట్స్. దీని ఆన్సర్ ఏంటి? ఇమాజినరీ రూట్స్. సెకండ్ వన్ చూడండి. సెకండ్ వన్, x² - 10x + 25, b² - 4ac, d = 0. రూట్స్ ఆర్ రియల్ అండ్ ఈక్వల్. ఇదేమో రైట్, ఇవేమో ఈక్వల్ రూట్స్. ఇదేమో b² - 4ac, 36 + 60, 96, వర్గం కాదు, అంటే ఇర్రేషనల్. ఇది సింపుల్గా క్వశ్చన్ చూస్తూ మనము, ఇది సబ్స్టిట్యూషన్ సార్, పెద్దగా తెలివి యూజ్ చేయాల్సిన అవసరం లేదు. మనము దాని యొక్క మూలాలు ఏ వాల్యూలు తీసుకుంటుంది అని చెప్పాలనుకుంటే d>0, d=0, d<0, రైట్? డిస్క్రిమినెంట్ =0 అవుతే ఏమవుతుంది? <0 అవుతే ఏమవుతుంది? <0 అవుతే ఏమవుతుంది? 3x⁴ 2x³ + 7x² + x + 2 అంటే ఇదేమవుతుంది? 3x⁴ + 2x³ + 7x² + x + 2. దీని డిగ్రీ ఎంత? 4. డిగ్రీ 4 ఉంటే ఎలా రాసుకోవచ్చు? a × x - x1, x - x2, x - x3, x - x4, a × x - x1, x - x2, x - x3, x - x4. ఆల్రెడీ మనం డిస్కస్ చేసాం. డిగ్రీ 2 ఉంటే a × x - α, x - βగా రాసుకోవచ్చు. డిగ్రీ 4 ఉంటే x - x1, x - x2, x - x3, x - x4గా రాసుకోవచ్చు. ఇక్కడ చూడండి సార్, x బదులు 1 పెట్టుకుంటే మనకు x బదులు 1 పెట్టుకుంటే ఆన్సర్ వచ్చేస్తుంది. 3 + 2 + 7 + 1 + 2 = 3 × 1 - x1, 1 - x2, 1 - x3, 1 - x4. మనకు కావాల్సింది ఏంటి? 1 - x1, 1 - x2, 1 - x3, 1 - 4. 3 + 2 5, 12, 13, 15. 15/3 ఎంత? 5. 15/3 ఎంత? 5. దీని ఆన్సర్ ఎంత? 5. చాలా ఇంపార్టెంట్. ఇటువంటి మోడల్స్ మీరు మిస్ అవ్వకూడదు. అంటే మీకు డిగ్రీ 4 ఉంటే a × x - x1, x - x2, x - x3, x - x4గా రాసుకోవచ్చు. దాని తర్వాత x బదులు ఎంత పెడదాము? 1 పెడదాము. మీకు ఈజీగా ఆన్సర్ వస్తుంది. ఐ హోప్ యు ఆర్ ఆల్ దేర్ విత్ మీ. మనము
ఈ మంచి క్వాలిటీ ప్రాబ్లమ్స్ రైట్. ఇది చూడండి సార్, కేఎక్స్ స్క్వేర్ బహుపది ఇచ్చాడు, కేఎక్స్ స్క్వేర్ మైనస్ 3x ప్లస్ 9 ఈక్వలెంట్ టు 0. కేఎక్స్ స్క్వేర్ మైనస్ 3x ప్లస్ 9 ఈక్వలెంట్ టు 0. ఏమిచ్చాడు? సమ్ ఆఫ్ ద రూట్స్ ఇచ్చాడు. సమ్ ఆఫ్ ద రూట్స్ ఎంత? 3/11. సమ్ ఆఫ్ ద రూట్స్ 3/11 మైనస్ b/a. 3/k ఈక్వలెంట్ టు 3/11. k ఈక్వలెంట్ టు 11. ప్రోడక్ట్ ఆఫ్ ద రూట్స్, ప్రోడక్ట్ ఆఫ్ ద రూట్స్ ఏమవుతుంది? c/a అంటే 9/11. ఇది ఈజీ క్వశ్చన్స్. నాకు ఈజీ క్వశ్చన్స్ మీద టైం స్పెండ్ చేయాల్సిన అవసరం లేదు. ఆర్ యు ఆల్ విత్ మీ?